กราบนมัสการครับ พระอาจารย์เตี้ย กราบนมัสการครับ กราบนมัสการค่ะ สาธุ สาธุครับ อาจารย์เตี้ยครับท่านผู้ชม ตามตัวยากเหลือเกินครับ อาจารย์นี่ ลูกศิษย์ลูกหาก็ถามหาหลาย ทั้งกรุงเทพฯ กรุงไทยพุ้นครับ โทรมาหาบ่าวแอมสนั่นเลย เว้าสู่ฟังหน่อยครับ มันเป็นแนวใดครับ อาจารย์ เป็นแนวใด คือเฮี้ยนแท้ครับ งวดอันนี้มัน อันว่ามื้อนี้มันเขาเป็นหวาน อิหยังก็ ผีอิหยังก็ครับ อาจารย์ ผีโพง ผีโพง งวดนี้มันบ่ฮู้เลขฮู้เบอร์ดอก บ่ งวดกินเลือด ฮู้เลขฮู้เบอร์ดอก ผีโพงนี่มันกินเลือดซั่นบ่อาจารย์ กินเลือด กินหมดกบหมด อันนี้นะ หมดกบหมดงูหมดหยังจังซี้ โอ้ กินกบกินเขียดกินงู เขาสิหากินตามทุ่ง โอ้ย โอ้ มันเฮ็ดให้คนบ่ล่ะครับ อาจารย์ บ่ บ่เฮ็ด บ่เฮ็ด งวดนี้บ่เฮ็ดคนเลย บ่ครับ มันหังย้าน ย้านคน ย้านคนเห็นหน้ามัน โอ้ นี่มีหมอหนึ่งผูกคอตายอยู่บ้านนี่ อยู่บ้านใกล้ๆ นี่ ครับ ยังบ่ทันได้อันนี้ดอก หมอนี่ ยังบ่ทันได้เผา ยังบ่ได้เผาเลย ตายได้จักมื้อคะ ตาย เขาว่ามันผูกคอตายได้สองมื้อ สองมื้อ สองมื้อ ตัวก็สิบ่ได้เผาสองมื้อ บ่ ครับ ค่ะ ยัง คนจะค่อยไปเห็น โอ้ ครับผม เพิ่งไปสวดเมื่อคืนนี่ โอ้ ครับผม ว่าเพิ่นรับไปสวดแล้ว แล้วมาบ่ได้ไปสวดหรอก บ่ครับ เพราะว่าเมื่อเพิ่นไปสวด ครับ แบ่งกันไป ครับ แบ่งกัน ครับ เป็นยังไง อัน หมอ อันนี้ ผู้ใดออกไปเฮ็ดเนาะ ครับ ไปเฮ็ด ว่าให้มาเขาตีว่าซั่น เอ้า ฮะ ผู้ใดไปตีวะ ให้มา ให้มาหาอาตมา ครับ ผีผูกคอตายนั่น บ่ ผีอิหยังครับ บาดนี้ นี่ละ อยู่แถวนี่ละ บ่ เขาตีเพิ่นว่า เอ้า ผู้ใดล่ะตีวะ โอ้ย ไผตี ไผตีล่ะ ผู้หญิงบ่ครับ ผู้หญิง แปลว่ามีคนไปเอาเลขนำมัน โอ้ เขาบังคับเอา ครับ อีพ่อไปซอยหนูเด้อ เขาตีหนูเด้อ เอ้า ไผล่ะตี เขาไปตีหนู เขาไปบังคับหนู เอ้า ครับ โอ้ มันคือสิเก่งแท้ ผู้ใดไปบังคับลูกสาวกูวะ ครับผม อาตมาเลยว่า ครับผม ผู้ใดไปบังคับลูกสาวกู อีพ่อไปซอยหนูได้ บอก เออ ไปซอยยังไงเว้ย ให้พ่อไปซอยยังไง อีหล่าให้เขาว่า หนูเตะมันตกอันนี้ติ ว่า เอาไปซ้ำมัน ครับ เออ ถามหมอ เพิ่นเป็นโยม เพิ่นเป็นพระ เป็นโยม ครับ หมอธรรมนี่นะ ครับผม ธรรม หมอธรรม ไปปั่นไป หมอผีนี่นะเนาะครับเนาะ ไปคุมเอา ครับ ใจน่ะมันแข็งแน่ ครับ เลยผีตายโหงเนาะ ผีตายโหง ผีตายสองกลม โอ้ย ครับ แฮ่งเฮี้ยนแล้วเนาะครับ หัว จักเฮี้ยนบ่เฮี้ยนแล้ว ไปใส่จับคน จับคนก็ถืกมัน ร้อยกว่า 100 บาทก็มีมัน ครับ มันมาเมื่อคืนมันไห้มาว่าเขาตีมัน เอ้า ตาย มันตีลูกว่ะ ครับ ที่ไหนจะคอยบังอาจไปตีลูก ไปตีหล่าว่ะ ครับ ว่า อีพ่อซอยหนูเด้อ เออ เออ อีพ่อสิซอย บอกมา มันซื้อยังไงวะ ครับ บ่ต้องบอกหรอกอาจารย์ บ่ต้องเว้าออกหรอก ผมเลยบ่บอก ครับ เออ บ่ต้องบอก บ่แม่นว่า เดี๋ยวแม่นเว้าออกเลยซื้อ เออ บ่ต้องเว้า บ่ต้องเว้าครับ เพราะว่าเหมือนที่เขาเก่งของเขา ครับผม เพราะว่าเฮาปิดความลับเลยเนาะครับ เพราะว่าบัดถ้าเขาเบิ่งคลิปบ่าวแอมบ่าวทงก็จะ อันนั้นได้ ว่าเฮาได้เนาะครับ อาจารย์ แม่นอยู่ ครับผม แต่เขาก็ฮู้จักอาตมาอยู่ ครับผม หมอธรรมพุ้น ครับ เพราะว่าเขาเคยมาเอาเลขกับอาตมาอยู่วัดป่านั่นล่ะ ครับผม เขามาอยู่ ครับ ซุมหมวด หมวดนี่เขามาเป็นกลุ่มคือกัน ครับ เขาก็ถือมาคือกัน เขาว่า ครับ นี่ก็เขาเจ้าว่า มันก็บอกมาอยู่ได๋ ครับ ยังบอกบ่หลายตัว บอกตัวใดครับ บอกอาจารย์เลยบ่ครับ อ่ะ บอกตัวไหนครับ งวดวันที่ 1 กุมภาพันธ์ นี่เด้อ อาตมาสิบ่เขียนให้เด้อ บอกเลยเด้อ ครับผม 1 1 7 7 3 3 173 ครับผม แล้วก็มันมีเลขสองตัวคือ 23 23 23 32 เท่านี้ล่ะ 23 หรือ 32 ครับ 23 23 23 ครับอาจารย์ เดี๋ยว 32 ก็ได้ กลับกันนำก็ได้เนาะครับเนาะ ได้เลข แล้วสิครับ ครับผม มีหยังอีกครับอาจารย์ บ่มีละ มีเท่านี้ละ มีเท่านี้ มันให้มาเท่านี้ อีลูกหลานมันให้มาเท่านี้ ลูกหลานผีตายโหงนี่ ให้มาตัวเดียวเลย สาธุ สาธุครับอาจารย์ ให้มาตัวเดียว ครับ เห็นบ่เจ้าก็ว่า มัน กูจะไปเอาไสได้อีกให้เขาว่า บ่ดอก ให้ดอกพ่อ หนูให้ตัวเดียวเนี่ย ครับ มันก็มั่นคงของมันนะ มันคง ก็แล้วแต่เด้อ ถ้าแม่นบ่ อันนี้ล่ะมึงอย่ามาใกล้กูเลยว่ะ ครับ บอก ขนาดบ่ถืกอย่ามาใกล้ได้บ่ เออ อย่ามาใกล้อะ มาใกล้คือเก่าหั่นน่ะ มาใกล้ ขอบคุณหลายๆ ครับอาจารย์เนาะ ที่ซอยชาวบ้านครับ ครับ ขอบคุณครับอาจารย์ครับ กราบลาครับ สาธุ สาธุ ขอบคุณค่ะ สาธุ ครับผมเนาะ นี่นะคะท่านผู้ชม เลขของพระอาจารย์เตี้ยค่ะท่านผู้ชม ผีตายโหงมาบอกเลข 173 แล้วก็ 23 ค่ะท่านผู้ชม 173 23 แล้วค่ะเนาะ ก็ขอให้มีโชคมีลาภกับพระอาจารย์เตี้ย ประจำงวดวันที่ 1 กุมภาพันธ์ พ.ศ. 2567 ค่ะ สำหรับคลิปนี้ ทองมีสามดาวก็สิลาท่านผู้ชมไปก่อน เจอกันคลิปหน้าค่ะ ขอให้โชคๆ หมานๆ เฮงๆ รวยๆ ค่ะ ก็อย่าลืมกดติดตาม กดไลค์ กดแชร์ กดกระดิ่ง ให้ทองมีสามดาวนำเด้อค่ะ ก็อย่าเพิ่งพาไปไสเนาะค่ะท่านผู้ชม ทองมีสามดาวมีของดีมาฝากท่านผู้ชมค่ะ ไปรับชมเบิ่งของดีกับบ่าวแอมละทงกันเลยค่ะ บ่าวแอมละทงนี่ได้เดินทางไปทำบุญอยู่วัดหลวงปู่รอดครับ วัดหลวงปู่รอดเนาะครับเนาะ จังหวัดสุรินทร์ เกจิดังแดนอีสานครับ เดี๋ยวมีของดีติดไม้ติดมือมาฝากเอฟซีครับท่านผู้ชม เป็นของเรียกเงินเรียกทองเรียกทรัพย์ครับ ค้าขาย ไผขายของบ่ดี ลูกค้าบ่ใคร่เข้าร้าน คนย่างผ่าน เอาตัวนี้ไปใส่ครับท่านผู้ชม เอาของเมตตาค้าขายไปใส่เรียกเงินเรียกทอง ซื้อเลขซื้อลอตเตอรี่จึงสิได้ถืกเนาะครับเนาะท่านผู้ชมเนาะ ไปรับชมรับฟังกับน้องเบิร์ดครับ นั่งถ่าอยู่ข้างในครับ ว่าวิธีใส่ของดีเป็นแบบไหนเนาะครับเนาะ อู้ดีคักครับท่านผู้ชม ไปชมกันครับ สวัสดีครับน้องเบิร์ด สวัสดีครับ สวัสดีครับ โอ้เนาะ อธิบายให้ฟังหน่อยว่านวดนี่ใช้ยังไงเนาะ ไอ้เรื่องการเมตตามหานิยมมหาเสน่ห์ เรื่องการงานการขายเนี่ย กู้เลิกการท้ายกลับคืนมาได้ ผัวเมียไปหาเมียน้อย ให้กลับคืนคืนมาได้ ผัวไปหาเมียน้อยก็กลับมาได้ กลับแยกคืนกลับมาได้ เรื่องการงานหาเรื่อง อบต. นายกเลือก การงานการขาย ไปพูดกับผู้ใหญ่อย่างนี้เนาะ ครับ คนนิยมชมชอบค้าขายทุกอย่างแหละเนาะ ครับผม สาธุ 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 อันนี้เป็นของหลวงปู่แท้ๆ เลยเนาะ อยู่รอดครับ หลวงปู่รอดเนาะ ครับผม เอาวิธีการใช้ บอกวิธีการใช้หน่อย แตะแล้วก็บี้ เอาใช้เลย ใช้เลย ใช้เลย เปิดออกมาก่อนปั๊บ แตะแล้วก็บี้ บี้อย่างนี้ เออ อธิษฐาน หนึ่ง สอง สาม หนึ่ง สอง สาม ลูบหัวสามครั้ง โอ้ ครับผม ถ้าปากสามครั้ง ลูบหัวสาม ลูบคิ้วสามครั้ง ลูบหัวสามครั้ง รวมทั้งหมดเป็นเก้าครั้ง ครับผม สาธุ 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 โอ้ย น้องเบิร์ดเนาะ ครับผม เป็นลูกศิษย์หลวงปู่รอดเหมือนกันเนาะครับ เนาะ ครับผม มาจากพัทลุง อยู่พัทลุงเลยเนาะ ครับผม สาธุ สาธุ เป็นบุญกุศลครับผม แม่ผมคนรวยพ่อมีกุหลาบนะ พ่อนวดนี่แหละเนาะ ครับผม สาธุ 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 ขอบคุณครับน้องเบิร์ด ขอบคุณครับ สวัสดีครับ ครับผม มีอะไรเพิ่มเติมไหมครับ อธิษฐานอย่างเดียว เราต้องการสิ่งใด ขายที่ขายทาง ซื้อรถซื้ออะไรก็อธิษฐานเอา ได้สมปรารถนาแน่นอน ค้าขายสิ่งของต่างๆ เนาะ แล้วเราจะขอ แล้วแต่เราจะขออธิษฐาน ครับผม ให้คนรักคนหลง ครับผม เมตตา มา เมตตามหานิยม พูดกับผู้ใหญ่เนาะ ครับผม สาธุ สาธุ ครับ ขอบคุณครับน้องเบิร์ด ครับ ขอบคุณครับ ครับ สวัสดีครับ สวัสดีครับ สาธุ สาธุ สาธุครับท่านผู้ชม หลวงปู่รอดวัดโคกกลมครับท่านผู้ชม บ่าวแอมเราทงหูยินข่าวกับบัวล่อซ่าครับท่านผู้ชม เอาไปใส่เอาไปรวยเลยครับท่านผู้ชม เอาไปรวยนำกันครับ ใส่เราดีใส่เรารวยครับ สำหรับท่านใดที่ค้าขายของบ่ค่อยดี ลูกค้าย่างบ่เห็นร้านเฮา คล้ายๆว่ามีอิหยังบดบัง หรือว่ามีอาถรรพ์มาบดมาบังหน้าร้าน เฮ็ดให้คนมองบ่เห็นร้านค้าเฮา เดินผ่าน เอานวดของหลวงปู่หลอดวัดโคกกลมไปใช้ครับ ดวงจะเปิดทันที รับทรัพย์ทันที ให้เงินในทอง ไหลเข้ามาในบ้าน ในร้านค้า ร้านขายของเฮาครับ ขายดีปานเทน้ำเทท่า ร่ำรวยเงินทองกันหลายครับท่านผู้ชมเนาะ บ่าวแอมเราทรงได้ยินชื่อเสียงหลวงปู่หลอดมานานแล้ว มื้อนี้ก็มีโอกาสได้มาสักการะกราบหลวงปู่เนาะครับเนาะ ก็บูชานวดไปฝากเอฟซี เอาไปรวยนำกันครับ สำหรับท่านใดที่แบบว่าเลิกกันกับสามี อยากให้สามีกลับมาฮักมาหลง ก็เอานวดของปู่หลอดไปทาครับ ไปทาปากเนาะครับเนาะ อยากให้คนฮักคนหลง เว้าหยังก็ให้ผู้สาว ผู้บ่าวมักนี่ เอาไปใช้ได้คือกันครับท่านผู้ชม เอาไปใช้ได้เลย วิธีใช้ก็เปิดฝาออกมาครับท่านผู้ชม เปิดฝาหลวงปู่ออกมาเนาะครับเนาะ แล้วก็มือแตะๆครับท่านผู้ชม มือแตะๆ แล้วก็บี้จั่งซี้ครับ หมุนๆจั่งซี้ครับ แล้วก็ทาปากสามเทื่อ ลูบปากสามเทื่อนะครับ ทาปากสามเทื่อ ทาคิ้วสามเทื่อ แล้วก็เสยผมขึ้นลูบหัวนะครับ ลูบหัวสามครั้งเนาะครับท่านผู้ชม ข้างในนี่เป็นมวลสารเด้อครับเด้อท่านผู้ชม เป็นมวลสาร เป็นน้ำมันมหาเสน่ห์ น้ำมันมหาเสน่ห์ แล้วก็เป็นว่าน เป็นจุดๆดำๆนี่เป็นว่านมหาเสน่ห์ น้ำมันมหาเสน่ห์ หลวงปู่ปลุกเสกเรียบร้อยเนาะครับท่านผู้ชมเนาะ แอดคาราบาวจนได้แต่งเพลงให้หลวงปู่หลอดล่ะครับท่านผู้ชม จักดังบ่ดังเนาะครับเนาะ แอดคาราบาว พี่แอดคาราบาวนี่แต่งเพลงให้ น้อยนะครับที่แอดคาราบาวจะแต่งเพลงให้เกจิอาจารย์นี่ ส่วนมากก็มีบ่หลายเนาะครับเนาะ มีหลวงปู่คูณ มีหลวงปู่คูณ แอดคาราบาว พี่แอดนี่ก็เป็นคนแต่งให้ แล้วก็มีวัดหลวงปู่หลอดเนาะครับเนาะ วัดหลวงปู่หลอด วัดโคกกลมนี่ก็แต่ง วัดหลวงปู่รวยเนาะครับเนาะ วัดหลวงปู่รวย นี่ก็แต่งคือกันนี่ครับ ได้ยินข่าวว่าใช้ดีแฮงครับ มีแต่เงินไหลมาเทมา คนฮักคนหลง บ่าวแอมเราทงก็บ่รอช้าครับ เอาไปฝากเอฟซี ก็โทรมาตามเบอร์โทรนี่แหละครับผม เอาไปเป็นเจ้าของนะครับเนาะ เอาไปใช้ เอาไปฝากญาติพี่น้องก็ได้ครับท่านผู้ชม ท่านผู้ชมครับ เอาไปให้ญาติพี่น้องใช้ เอาไปทาครับ ให้ดวงเงินบารมีเฮาแผ่กระจาย ให้เงินไหลมาเทมาเนาะครับเนาะท่านผู้ชม แล้วก็บ่าวแอมเราทงนี่ได้น้ำมนต์มานำครับ ได้น้ำมนต์ของหลวงปู่หลอดมาให้เอฟซีนำครับท่านผู้ชม เอาไปอาบชำระร่างกายเสนียดจังไรที่บ่ดี ที่ราศีมันบดมันบัง เสนียดจังไรในตัวของเฮาสิได้ออก เอาไปดื่มกิน แล้วก็อาบเนาะครับท่านผู้ชมเนาะ แล้วก็เฮ็ดให้ดวงเฮาดีเงินไหลมาเทมาครับท่านผู้ชม มีจำนวนจำกัดเด้อครับท่านผู้ชม มีจำนวนจำกัด บ่าวแอมเราทงนี่เอามาบ่หลายครับ เอามาฝากเอฟซีบ่หลาย ก็โทรมาได้ โทรมาได้ครับ มาหาบ่าวแอมเราทง เอาไปเป็นเจ้าของ เอาไปใช้ เอาไปรวยนำกันครับ สาธุ สาธุ ให้ถืกเลขเด้อครับ เอาไปใช้ละให้ถืกเลขลอตเตอรี่รางวัลที่หนึ่ง ร่ำรวย 30 ล้านพุ้นล่ะครับท่านผู้ชมเนาะ ครับผม เดี๋ยวบ่าวแอมเราทงก็สิให้เบิ่งตัวเลขกับน้ำมนต์ของหลวงปู่ครับท่านผู้ชมเนาะ ลืมตาเพิ่งทำเลยพอเลย เพิ่งทำเสร็จใหม่ๆบ่ครับนี่ ครับผม สาธุ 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 อันนี้พี่ผสมน้ำอาบนะพี่ ผสมน้ำอาบเนาะ ครับ เอาดื่ม ดื่มก็ได้เนาะ ดื่มก็ได้ครับ แต่ว่าให้ดีผสมน้ำอาบตอนเช้า ผสมน้ำอาบตอนเช้า ครับ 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 เพราะว่าโดนพวกผีอำอะไรนี่จะหายหมดเลยพวกเนี้ย ครับ โดนของโดนอะไรก็ผสมน้ำอาบเลย แบบเราดวงไม่ดีอะไรเงี้ยเราก็ผสมน้ำอาบเอา ครับ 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 ล้างเสนียดจังไรเนาะ ครับ สาธุ สาธุ โอ้ย ขอบคุณน้องเบิร์ดมากๆเลยนะครับ ครับผม สาธุ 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 สาธุครับผม สาธุ สาธุ ครับ